IAS ఇన్స్టిట్యూట్ నిర్వహిస్తున్న ఆల్ ఇండియా స్కాలర్షిప్ ఎగ్జామ్ పాస్ అవ్వండి. 2 years ఫీజులో 50% మాత్రమే పే చేయండి. ఎంకిపెళ్లి సుబ్బు చౌకొచ్చిందంటే ఇదేనేమో. పక్కనోళ్ళ ఇల్లు కట్టుకోవడానికి పునాదులు తీస్తుంటే ఆ దెబ్బకి పక్కన ఉన్న బిల్డింగ్ ఒరిగిపోయింది. అగ్గిపెట్టంత స్థలంలో అంతస్తులపై అంతస్తులు కట్టేసేసరికి పక్కన ఉన్న ఖాళీ స్థలంలో గుంత తవ్వగానే భవనం ఒరిగిపోయింది. నా స్థలం నా ఇష్టం, నేనేమైనా చేసుకుంటానంటే కుదరదు. రూల్స్ రెగ్యులేషన్స్ ఫాలో అవ్వాలి, లేకపోతే ఇలానే ఉంటుంది. మరి ఇప్పటికైనా హైదరాబాదీలో మా రూల్స్ పాటించండి సర్కారోళ్లు గుస్సా అవుతున్నారు. ఆ ముచ్చటేంటో చూద్దాం. భాగ్యనగరంలో జరిగిన ఓ వింత సంఘటన రాష్ట్రంలోనే కాదు దేశవ్యాప్తంగా చర్చనీయాంశమైంది. ఇప్పుడు మాధాపూర్ సిద్దిక్ నగర్ లో త్రిటిలో పెను ప్రమాదం తప్పింది. అక్కడ 5 అంతస్తుల భవనం ఓ వైపు కొరిగింది. మంగళవారం రాత్రి 8:10 పెద్ద శబ్దంతో 60 గజాల స్థలంలో ఒరిగింది. కొండాపూర్ డివిజన్ సిద్దిక్ నగర్ లో 5 అంతస్తుల భవనం పక్క కొరగడంతో అందులో నివాసం ఉంటున్న వారితో పాటు స్థానికులు భయాందోళనకు గురయ్యారు. సరైన నిర్మాణ ప్రమాణాలు పాటించకుండా ఇంటి నిర్మాణం కోసం పక్కకే 150 గజాల స్థలంలో సెల్లార్ కోసం పెద్ద గుంత తవ్వడంతో ఈ భవనం వంగినట్లు చెప్తున్నారు. కూల్చివేసేందుకు సిద్ధమైన భవనం 60 గజాల స్థలంలో ఉంది. హైడ్రాలిక్ యంత్రంతో మరికొద్దిసేపట్లో కూల్చివేసేందుకు సిద్ధమవుతున్నారు హైడ్రా అధికారులు. కుంగిన భవనం చుట్టుపక్కల ఉన్న ఇళ్లలోని నివాసితులకు ఖాళీ చేయించారు. జీహెచ్ఎంసీ, డిఆర్ఎఫ్, ట్రాఫిక్, విద్యుత్, అంబులెన్స్ అండ్ లా అండ్ ఆర్డర్ పోలీసులు ఘటనా స్థలంలో పరిస్థితులను పర్యవేక్షిస్తూ అప్రమత్తంగా ఉన్నారు. ఈ సంఘటనపై 5 అంతస్తుల భవనం యజమాని స్వప్న మాట్లాడుతూ 2 సంవత్సరాల క్రితం భవనం నిర్మించినట్లుగా తెలిపారు. 50 గజాల స్థలంలో G+4 మొత్తం 5 అంతస్తుల భవనం నిర్మించాం. 15 రోజుల నుంచి మా భవనం పక్కనే ఖాళీ స్థలంలో ఇంటి నిర్మాణం కోసం పనులు జరుగుతున్నాయి. మా ఊరు మిర్యాలగూడ, మా ఆయన కార్ డ్రైవర్, మాకిద్దరు పిల్లలు. మాకు ఎలాంటి ముందస్తు సమాచారం ఇవ్వకుండా మా భవనం పక్కనే ఉన్న స్థలం యజమాని గుంతలు తవ్వాడు. ఆ గుంతలు తవ్వుతున్న క్రమంలో మా పిల్లర్స్ డ్యామేజ్ అయ్యాయి. దాని కారణంగా మా భవనం ఓవైపు ఒరిగింది. మా ఊర్లో ఉన్న భూములు అమ్ముకుని మాదాపూర్లో ఇల్లు కట్టుకుని ఉంటున్నాం. అధికారులు మా భవనం కూల్చేందుకు మేము ఒప్పుకున్నాం. మా భవనం ప్రతి ఫ్లోర్ లో 6 రూమ్లున్నాయి. మొత్తం 20 మంది ఉంటున్నారు. ఇప్పుడు మా భవనం కూలిస్తే మా పరిస్థితి ఏంటి? మాకు మా పిల్లలకు ఈ భవనమే ఆధారం. మాకు న్యాయం జరగాలి. ఖాళీ స్థలంలో ఇంటి నిర్మాణం చేపట్టిన స్థలం యజమానితో నష్టపరిహారం కట్టించాలని ఓనర్ ఆవేదన చెందారు.